네, 리모컨이 안 된다는 제품을 보내셨습니다. 네, 보통 이제 리모컨 수신보 이렇게 많이 부르기도 하고요. 네, 고장이 났을 때 보통 이게 이제 살짝 살펴보시면 여기가 스위치인데 누르는 버튼 스위치. 우리가 이걸 구입할 때 뭘로 검색을 하냐면요. 텍트 스위치 이렇게 부르거든요. 사이즈도 다 있습니다. 이제 그런 거 선택해서 구입하시면 되는데, 고장 나는 경우는 뭐냐면 오래 사용해서 그런 경우도 있긴 있는데요. 이제 냉방용품이라든가 이런 경우 습기로 인해 가지고 안에서 접점이 누웠을 때 딱 닿아야 되는데 이게 닿지 못하고 약간 저항치가 생기면서 제대로 접촉이 안 되기 때문에 그런 불량이 생깁니다. 그래서 이런 데는 스위치만 갈아서 되는 경우도 있기도 하고요. 또 하나는 리모컨은 정상인데 눌렀을 때 안 됐을 때는 여기 있는 게 새카만 거 다리 3핀짜리. 네, 이게 리모컨 수신보입니다. 네, 이 수신보 센서, IR 센서라 그러는데 그 센서가 안 돼서 센서가 불량 나서 또 안 되는 경우도 있습니다. 네, 그런 경우는 이와 같은 텍트 스위치 버튼이나 여기 있는 IR 센서만 가르치셔도 동작되는 경우가 많습니다. 그 위에 이제 안 될 때는 지금처럼 되어져 있는 기판 같은 경우는 밑에 보시면 마이컴도 있고요. 그 다음에 각종 부품들이 이렇게 있습니다. 네, 그런데 이제 여기 있는 이런 부품들이 있을 때는 이쪽 부품만 가지고 안 될 때는 나머지 것들을 살펴봐야 하는 내용이라서 좀 더 오래 걸린다든지 고장 성사율에 차이가 있을 수 있습니다. 우선 먼저 리모컨만 당장 안 된다. 그럴 때는 IR 센서를 한번 점검하는 과정이 필요한 내용입니다. 모양 비슷한 거 찾아서 하시게 되면 대부분이가 플러스 마이너스 입력 출력 그라운드 신호가 다 비슷하게 보시면 되는 건데요. 정확한 거는 여기 위나 또 밑면에 보시면 부품명 써 있습니다. 근데 그걸 보고 갈아 주시면 되겠습니다. 감사합니다.